우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 우리들의 이야기는 끝이 없어라. 와우, 좋다. 아, 좋다. 아, 좋다. 야, 우리도 이렇게 전성기가 있었는데 활활 타오르는, 정말 뜨겁고 열정도 넘치고 진짜 그냥 모든 사람을 그냥 막 웃겨주고, 그때가 참 행복했던 것 같아. 그 2002년이죠. 2002년. 그때 폭소 클럽 했을 때. 근데 결국은 이 불도 꺼지지, 그지? 꺼지는 게 계속 타오르면 좋은데, 아, 이게 꺼지고 있어서. 근데 너 알잖아, 형. 네. 얼마 전에 이제 병원에서 이제 진단 받고 수술 지금 2차례 하고, 너도 수술 했잖아. 나도 갑상선 수술했지. 그치. 근데 모르겠어. 그러니까 불을 보니까 평생 타오를 것 같은데, 이게 아프다는 얘기를 들으니까 꺼져가는 것 같은 느낌이 들더라고. 모닥불이 활활 피는 모습이 환희진이의 그 전성기 때 모습이었고, 그 불이 조금 있으니까 결국은 사그러들더라고요. 거기서 제가 조금 그 감정이 불을 보고 있으니까 그게 확 떠오르는 거예요. 지금의 우리의 모습, 나의 모습, 지금 처지하고 너무 비슷하게 느껴져서, 아, 이게 남자가 흘리지 말아야 될 눈물을 흘리고 말았던 것 같아요. 우리는 평생 안 싸울 줄 알았잖아, 그치? 너랑 듀엣 생활을 하면서 안 싸울 줄 알았는데 결국은 우리가 중간에, 지금은 많이 후회를, 그때 나도 많이 뉘우치고 후회도 하고 했지만 결국은 싸워서 우리가 헤어질 뻔도 했었고, 참 지금 생각하면 아무것도 아닌데 그때는 왜 그게 그렇게 서운하고 그렇게 느꼈는지는 모르겠어. 이게 사람이 나이가 먹으니까 그런 게 좀 더 성숙해지는 것 같은 그런 느낌도 드는 것 같아. 그러니까 정말 힘든 과정, 고통스러운 과정을 한번 푹 이렇게 경험해보고 나오니까 우리가 뭐 하고 있나 너무 힘들었는데 이제 와서 느끼는 거야. 우리가 할 거는 사람들한테 밝은 웃음 주고, 그게 우리가 할 일이었는데 너무 돌아서 이제야 이제 그걸 깨닫게 되니까, 우리가 어떻게 만났지? 제일 처음에? 뭘 어떻게 만나? 네가 방송국에 기타 들고 와갖고 네 기타 치는 거 보고, 야, 너 뭐 할 줄 아냐? 그래서 네가 그때 뭐야, 그 엘비스 프레슬리인가? 그 저기 신문 팔로에서 부른 노래 있었지. 생각나니? 그럼 뭐 생각나? 아니, 기타 치면서 내가 놀기를 너무 좋아했으니까. 엘비스 프레슬리가 신문을 팔면서 불렀던 노래가 있어. 그래서 형한테 딱 Heaven
100원이요 100원이요 신문 100원이요 아 팔까 말까 100원이요 예. 아 스포츠는 200원이요 땡큐 이랬었지. 네가 그렇게 하고 나서 내가 그 자리에서 즉석에서 야 그러면 너 루이 암스트롱이 신문 팔면서 부른 노래 알아? 그러니까 나 깜짝 놀랐어. 랄랄 아침엔 조간 저녁에 속한 일주일엔 주간 나흘다리 월간 처음 세달 가는 공짜로 봐요 예예예 말도 안 되는 게. 근데 그때는 야 진짜 뭐 했다 하면 관객들 뭐 대박이었었지. 뭐 엄청 그치, 좋아했었지. 맞아, 맞아. 아 너무 좋다. 너무 좋았어. 그래요. 우리 어쨌든 예. 열심히 하자. 자. 다시 이번 이 프로그램을 계기로다가 우리가 좀 재도약할 수 있는, 그리고 좀 형 이제는 서로 베이스가 달라졌잖아. 그때 막 뭣도 모르는 것보다는 이제 어떤 인생의 삶의 의미도 어느 정도 깊이를 알았으니까 이제 어떤 뭐 역경이 와도 우리가 헤쳐나갈 수 있는 힘이 생긴 것 같아요. 진 캠퍼 때문에 우리가 더 좀 사이가 더 좋아진 것 같고 나도 정말 오늘 정말 많이 생각하고 많이 즐거웠던 것 같아. 화이팅하고 우리 하나 둘 셋 화이팅하고 화이팅하고 또 그래. 내일 아침 또 하나 둘 셋 화이팅! 가자. 아우 가자. 이제 너무 많은 걸 저는 느끼고 환희 형도 그렇고 뭐 서로 몰랐던 오해했던 부분들이 다 풀렸어. 이 캠퍼 첫날 이 하루를 통해서. 예전에 둘이 함께 있을 땐 힘들었는데 이제는 아니야. 이제는 너무 막강한 힘이 생겼기 때문에 어디든 어느 험지든 두렵지 않다. 기대가 더 큽니다. 과거로의 레트로 백투더 퓨처의 역할이 그 불멍 우리가 만났을 때가 되게 궁금했었고 그런 얘기를 주고받으니까 야 역시 우리는 기타 잡고 노래하고 서로 장기 보여주고 이게 환희진이가 아닌가 그런 생각이 제일 많이 들었습니다.